Osaka 的。那个公司呢，刚开始的时候呢，它是专门是制造水的，就是这个公司是我们前身。那刚开始的时候呢，不是我们 Energy 的公司来的，它是其他的那个瑞士的一个公司在那边，日本呢是专门研究水的。OK， 也是在那个时候呢，我们的 Mr. Australia 公司呢把它收购过来。OK， 它其实呢也是按照那个 Sony 的旗下的。如果那时候呢，我们的这个 Mr. Australia 没有跳出来的话，可能今天这个 Kangen Water Machine 呢就是 Sony brand 的，不是Energy brand 的。OK， 也是那个时候呢，它跳出来之后呢，就彻底改变了它创立 Energy 的品牌。OK， 之后呢才慢慢的演变改名字變成那個 Kangen Water。OK， 這裡大致上講一下啦。OK， 咁佢以前嘅時候咧，佢因為生意受創啦，受咗一個好大嘅一個挫敗啦，咁佢亦都喺嗰一刻嘅時候咧，佢又跳出嚟，佢冇再 under Sony 咗。OK， 佢亦都結束咗 Sony 嘅一個合約啦，就唔再做呢個佢嘅一個總代理嘅一個南部嘅一個代理商啦，咁佢就自己去收購咗一間公司。咁呢間公司前身咧，佢都係專係研究做水嘅。OK， 咁佢喺Osaka度嘅，係瑞士嘅公司嚟嘅。咁樣咧喺嗰時候咧，佢先嘅慢慢演變咧，要嘅 Energy 嘅。OK， 咁呢度大致上俾你知道咗啦。咁我講你俾你熟學書咯，想當年嘅時候啦。咁咧佢係呢個 Sony 嘅獨立嘅一個經銷商啦，係一個大商家嚟嘅。咁佢總呢個 HQ 咧係喺呢個日本嘅沖繩島嘅呢個主要啦。佢嘅總代理嘅一個 office 嗰度 ，OK。後來一次Sony嘅新產品嘅一個計劃失敗啦，導致嚴重嘅產業嘅虧損，差唔多係導致面臨破產嘅啦個時候 ，OK。咁喺1974年亦都係同年啊，年頭出嘅產品，年尾時亦都喺年尾嘅時候咧，就立刻改名叫 Energy 轉型，就收購咗一間嗰個正話我俾你哋嘅公司。正式咧點解我稱之為 Energy 咧？咁呢個 Energy 咧嚟自佢一個朋友嘅解釋俾你聽點解我運用呢個名，因為個 Energy 咧就嚟自德文叫做 energy 能量嘅意思 ，OK。咁樣亦都喺嗰個時候咧，佢就改變啦，就呢個 Energy 公司啦 ，OK。然後在1974年的時候呢，這個時候我們的那個 Mr. Australia 在他年輕，他結婚之後跟他那個所有的那個 partner 成立那個 Sony 的總代理的那個公司的時候呢，在日本那個沖繩島，也是在同年1974年的時候呢，年頭出新產品，年中年尾這樣已經虧損得很厲害。也是在同年呢，他更改他的名字轉型呢，就叫做 Energy 公司。為什麼叫做 Energy？ 也是源自他的一個 partner 啦，就跟他講的，就是這個Energy 源自於德文一個 energy 能量的意思。OK， 可以講得太快嗎？會講得太快嗎？講太快你可以對上講慢一點。OK。然後呢，在1987年的時候呢，正式授權了日本福利局授權的 Energy Osaka 工廠為那個醫療設備製造商。OK。所以你在日本呢，你會看到他們受到那個厚生勞動省呢是認可的，它是第二種醫療製造那個許可證，也是第二種醫療製造許可證的那個販賣證。OK， 它是在1987年受到認可的那個日本的那個福利局。咁佢1987年4月啦 ，OK， 就受到日本嘅福利局啦就授權於Energy Osaka工廠咧，就正式授權於呢間工廠。佢所製造嘅一個Kangen Water Machine 咧 ，OK， 嗰時仲唔係叫嘅Kangen Water Machine嘅，嗰時仲有其他嘅名嘅，佢唔係嗰時候開始叫Kangen嘅，嗰時嘅公司叫 Energy 啫，但係佢所販賣嘅咧唔係叫Kangen Water，OK， 咁喺嗰個時候咧，佢正式授權於佢咧喺日本嘅 Osaka 工廠咧，就成為一個日本嘅呢個醫療設備器材製造證，所以你會睇到佢嘅呢個 certificate 嘅後生活動省嘅。佢有兩張，一張咧就第二種醫療器材製造證，第二張咧就呢個醫療器材販賣證嘅。OK， 咁呢個咧你就可以去佢嘅呢個嗰啲certificate 嗰打邊天下無敵嘅15招，我哋有講過啦，呢度冇講過俾你。OK， 咁冇相干。咁喺1988年嘅時候咧，就正式咧佢就改名咗啦，佢就唔愛介其他名啦，佢正式稱之為咧Kangen Water。所有嘅系列咧就正式稱之為Kangen Water，喺嗰時候先開始叫嘅，1988年先嘅稱之為環湖水嘅。OK， 點解嗌Kangen咧？即係一個日本嘅原詞，回到原點，回歸到原點。OK， 喺1988年先開始㗎。OK， 咁喺1990年嘅時候咧，正式嚟開始咧就因為88年嘅時候啱啱轉型嘅改名叫Kangen Water啦。咁喺1990年嘅時候咧先嘅開始咧就呢個販售呢個
Kanken Water Machine 啦，即係佢之前嘅 model 嘅機咧，全部改名啦，就冇再嗌其他以前嘅 brand 嘅名啦，就要佢 Kanken Water 噶啦。OK， 咁1999就是在1990年的時候，裡面就正式呢就開始銷售它的 Kanken Water 系列，就是以前的品牌，它的別的名，就是它公司的其他系列的model 的名字呢，就正式更改為這個 Kanken Water 啦，也是在1990年呢開始銷售的。OK， 直到1998年的時候呢。就正式在那個Tokyo 呢成立那個公司，也是在那個時候呢，我們這個 Energy 公司呢，才正式結束那個傳統的那個營銷方式。以前在1998年的時候呢，它是怎麼去銷售它的還原水的產品呢 ？OK， 它是傳統生意的，這樣好像我批發給你，你賣出去，再做批發嘅。以前喺1988年嘅時候咧，佢未成立呢個 Equine System 嘅時候咧，佢係點樣去買呢個還原水機咧？佢係揾代理嘅，好似我哋嗰啲 Panasonic LG 所啲咁咯。我揾電器鋪代理 ，OK， 我批貨俾你，你賣出去嘅。咁之後直到1998年咧，佢正式喺東京咧成立佢個 office 嘅時候咧，佢就結束咗呢個咁嘅方式咗啦，因為佢覺得好慢，因為嗰時候咧，連我哋 Mr. Oshiro 咧都親自我係出去走 sales 嘅。咁佢嘅太太咧就係 handle 個 office 嗰度幫你訂單接 order 嘅 ，OK。就是那個時候呢，1998年的1998年的時候呢 ，Mr. Oshiro 還是要在外面跑 sales 的 ，OK。他的太太呢，就是在那個 office 幫他接訂單的。直到1998年的時候呢，他正式成立那個 Tokyo 的那個 office 的時候呢，才研發那個8分制度的永興，也是在那個時候才開始我們的8分制度 8-point system。OK， 亦都喺1998年開始咧，佢先至實行呢個8分制度佣金。OK， 咁2001年嘅時候咧，佢正式就將佢個之前嘅 model 嘅一個以前嘅 brand 咧就改名啦，就正式稱之為 Level Up DX。在之前呢，以前是我們有一個牌子的，就是好像 Level Up R 這樣的，比較舊一點的。如果你上網嘅話，你可以看到那個照片的，它是3塊電板 ，OK， 沒有那個11.5，沒有2.5的。OK， 咁佢以前嘅喺收購咗嗰間公司嘅時候咧，佢嗰個產品咧係好似 Level R 我哋公司而家睇到 Level R 3塊電板係冇雙 acidic 冇雙 alkali 嘅，冇3.5冇2.5嘅。OK， 咁直到呢個2000年嘅時候咧，佢正式推出佢嘅呢個改版啦，呢個 Level DX 下一代。咁嗰架機咧就係5塊電板嘅。OK。那個在2000年的時候呢，正式推出它的系列就是那個 Level DX 呢是5片電板的，那個機呢就是正式的有呢融合了那個2.5跟11.5的，那個是第一代。OK， 2000年嘅時候正式推出 Level DX 有3.5有2.5，好似我哋嘅 SD 機咁樣嘅，但只不過咧佢要用 Level DX。OK， 咁直到2001年嘅時候咧，佢正式同一個另一間公司啦，呢個 Toyo 合作啊，咁呢間公司咧亦都係專門係製造呢個電解水嘅呢個技術嘅呢個生產公司嚟嘅，咁亦都喺嗰度同佢合併咗啦，咁收購咗間公司，亦都喺同年咧成立咗呢個 E-Fan 雜誌啦，就是2001年的時候呢，在跟一個日本的那個公司呢，也是專門製造那個電解水的那個生產技術的，跟他合併了，正式收購的收購了他的公司，也是在同年呢成立我們的 E-Fan 雜誌給我們的經銷商 ，OK。然後呢，2002年的時候呢 ，Kanken Water 系列呢，正是由那個 Level Up 系列就是那個 Kanken Water 的系列 Level Up 的產品呢，正是由我們的日本陳良斌學會呢推薦 ，OK， 正式受到認可 ，OK。咁2002年嘅時候呢，我哋 Kanken Water Level Up 系列嘅產品係咪正式受到我哋日本成人病協會呢就獨立頒發呢推薦呢佢呢個產品呢可以預防3個問題嘅。日本人口老化、生活習慣病年輕化，仲有我哋日本醫療開支龐大，去解決呢3個問題，咁認可佢嘅產品嘅。在2002年的時候呢，它也是受到日本陳良斌學會推薦的，就是它可以解決3個問題。第一呢，就是日本人口老化；第二呢，就是那個日本的那個年輕人的那個就是陳良斌逐漸的年輕化了，可以解決這個問題。第三呢，就是解決那個日本的那個醫療開支龐大的 ，OK。然後呢，同年呢，5月的時候呢，在那個東京呢成立那個總部了。然後在8月呢，就成立一個部門，專屬部門是專門是做那個 service 的，做那個 service 跟那個 repair 的 ，OK。然後同年9月呢，在那個大阪呢就開了很多間分行，包括有3間的 ，OK。
咁樣呢個咧喺同年5月咧就係東京咧設立佢嘅總部啦，正式我哋Unilever嘅 office 咧嘅 HQ 咧係喺呢個 Tokyo 嘅，喺東京嘅，唔係喺osaka係佢廠嘅。Okinawa 沖繩島咧就只不過佢嘅開發地，佢本身佢1974年佢轉型嘅地方，老細以前住嘅地方，佢嘅原發地喺嗰度。OK，HQ 係嚟自東京。OK， 咁呢個喺8月嘅時候咧就成立咗一個專門嘅一個部門啦，係專門係做呢個服務嘅，同埋呢個維修嘅。同年9月咧喺呢個大阪 Osaka 時候咧開咗多間嘅分行啦。OK， 咁2003年嘅時候咧，佢正式去邁向咗世界嘅呢個第一步啦。咁樣咧就去進軍國際市場啦。咁佢頭一個國際嘅市場咧就去咗美國嘅。OK，2003年的時候呢，它正式邁向國際的市場呢，第一個去到的國家呢就正式是美國。OK， 第一個國家就是去美國了。OK，2003年的時候呢，同年1月啦，也是在那個Okinawa 的那個沖繩島呢，開業了生產那個 Yukon 的，正式在2003年1月呢，才開始正式的生產那個 Yukon 種植那個 Yukon 薑黃樹的。OK。咁2003年嘅時候咧，呢個係11月嘅時候咧，佢就喺個沖繩島咧正式開業啦，就開始生產呢個 Yukon 嘅補品啦。咁我哋 Yukon 咧正式係喺19年啫，OK。這個大致上就跟你講解了 ，OK。所以呢，很多人會問我們這個會可能蒙一點啊，再做一個我們的美訓的那個歷史啊。就是我們的SC501是多少年幾年啊，這個呢到時上我跟你講解一下，因為要導出來這個是，所以啊。給我一點時間啊，快。大家這裡有什麼疑問的嗎？有咩疑問？冇啦，咁樣大致上我陣間會大致上再帶個少少就搞掂啦。OK， 公司背景我唔會講太多啦，因為驚你陣間會唔係講好明白。我想問你，頭先你講開始嘅時候，Level DX，佢你講。而家都有㗎嘛？冇，佢以前嗰個咧係唔同嘅 model 嘅。你可以上網睇咧，佢嘅 model 係比較舊一啲嘅。而家仲有冇嚟嗰個係冇出咗㗎嘛？冇出咗。冇，而家佢有咧係已經係唔同樣咗嘅。Under the same branding of Level or 佢係叫做 Level Up。呢個就要問你。冇一樣嘅。但係嗰個咧係真係你係 office 用嘅啦，點解？佢冇 strong alkaline 冇 strong acid 嘅，所以嗰個一般上嚟講咧就係普通咁樣用啦。如果你正式係 recommend 俾你嘅 customer， 我一般上會建議你係攞嗰個我睇有相冇，有相我大致上俾你睇啦 ，OK。咁樣咧，呢度我大致上俾你知道，咁樣近經咧，佢係一個日本嘅俗語啦，就回歸到原點。它的看經的那個術語的，就日本的術語回歸到原點的。OK， 之後呢，這個呢我就不講太多了。OK， 這個呢我是講什麼了 ？OK， 它正式開始的時候呢，Level DX是這樣的樣子的。最初在2000年的時候呢，剛剛推出的時候，它是這樣的。OK， 呢個 model 咧嗰時候咧就係呢個第一代啦，我哋嘅呢個叫 Water Machine， 佢亦都係5塊電板嘅。OK， 咁直到咧2003年嘅時候咧，你先。
2003年嘅時候咧，佢正式推出咗兩樣嘢啦。咁推出咗咩咧？就係 Level Super SD501。SD501咧 Super 嘅咧，佢係會早推出先嘅。已經17年咗啦。咁同年咧，亦都正式推出一個版本咧，叫做呢個JR 啫，唔係 JR2啊，係 JR。咁嗰個咧係3塊電版嘅。OK。咁2004年嘅時候咧，佢先係推出咗嗰個。冇，仲有2003年仲有一個產品叫做 N-Star。OK。咁喺2004年嘅時候咧，佢正式咧嗰個 Level DX 嘅 model 咧，佢就冇出咗啦。OK。佢升級咗啦，升級作為咩咧？佢就已經冇出咗嘅 Level DX 嘅系列，佢直接咧就跳佢呢個 Level SD501 7塊電版嘅，即係5塊電版嘅咧，直到2004年嘅時候咧，佢正式係 stop 咗，佢冇再出咗㗎啦。那个 Level SD 那个 DX 呢，直到2004年的时候呢，就正式呢停止销售，它就没有再出了。然后呢，它以另外一个产品、另外一个系列来顶替的，就是我们的 Level SD501。OK。然后呢，2005年的时候呢，它就正式推出另外一个，就 Level DX 没有出了吗？它再出的一个产品叫 Level DX2。OK， 也是5块电版的。OK， 然后呢 ，JR2 也是。JR 第一代呢，它也是没有再出的，就直接取代另外一個系列取代，就是 JR2， 也是3塊電版嘅。咁2005年嘅時候咧，正式咧就兩個product 係正式冇咗，係有被取代咗㗎啦，就係 Level DX 第一代啦，同埋 JR 第一代嘅。咁咧喺嗰年咧，2005年咧正式推出 Level DX 第二代啦，咁佢係5塊電版嘅，同埋我哋 Level JR2 嘅係3塊電版嘅。咁呢個咧。呢個咧就係正式佢喺我哋Energy啱啱轉型嘅時候咧，1974年嘅時候咧，就係呢個 model 啦。佢收購咗人哋公司嘅，佢嘅名咧唔係叫嘅 Kangen， 亦都冇咩嘢嘅，唔係叫嘅 Level 嘅咩都冇嘅。佢嘅一個 Sunwoo R 嘅，咁嗰個時候咧佢係得3塊電版嘅啫。OK， 係9點5、8點佢都做到 Clean Water、Beauty Water， 但係咧佢就冇 Salt Acid 冇 Salt Acrylic 嗰時候嘅。好舊嘅model咗，之後先嘅轉型要近經叫做 Level SD 嗰啲轉型嘅。OK， 咁咧喺同年咧喺美國同日本先嘅有同埋加拿大，呢個叫做 Level SD 501U。OK， 喺呢個2006年嘅時候推出嘅。OK， 呢個係 Malaysia 冇嘅，咁佢嚟直頭係裝喺個水龍頭度嘅。這個 Level SD 501U 呢，就是直接可以裝在你的那個水龍頭那邊的，這是只是日本。加拿大還有就是美國有販賣這個產品而已，其他地方沒有啦。OK，2007年的時候呢，正式呢推出我哋 Yukon 茶啦。OK， 咁2007年呢正式推出我哋嘅 Yukon 茶啦，亦都喺2007年開始推出嘅。OK， 咁樣咧喺呢個2010年嘅時候咧，我哋 Yukon 咧正式受到日本嘅成人皮協會咧，亦都係認可嘅一個證書啦。OK， 咁亦都喺2010年嘅時候咧。我哋正式咧，我哋會推出再推出一個 model， 呢個SD501 Platinum 嘅。咁呢個咧就係就包括係4種語言嘅，德文、英文，仲有係一個唔知咩文啦，好似西班牙文。OK， 唔知4種到5種啦。OK， 這個呢，這 Level SD501 的 Platinum 呢，它是為什麼會推出這個產品呢？就是給國際信用的，就是要就是開始要去開發那個 Europe 的那個市場係啦，歐洲嘅市場。那時候呢，這個 Level SD501 Platinum呢，它就推出有包括裡面，它是7塊電版 casing 跟那個殼呢跟 SD501幾乎裡面的東西都是一樣，只是那個 casing 不一樣，包括它多了5種語言。OK， 英文啊、德文啊、法文那些其他語言啊，這個你去看你就知道了，我大致上也是忘記了多少種語言啊。之後其他的大致上我就不講了，這些 OK。然後2013年的時候呢，正式呢。就是其他它之前的那個 product 那個312那些312那些沒有出了，正是 Level R 取代了之前的3塊電版，沒有4.5，沒有2.5的那個 ，OK， 正式取代了。咁 Level R 咧就正式喺2013年推出嘅，咁佢取代咗之前好舊以前佢個 brand 係冇3.5冇2.5嗰個嘅 ，OK。咁之後咧2014年嘅時候咧，佢先嘅正式推出 KA，OK，KA 到而家幾多年咧？6年啫。OK， 俾你知道6年啫，在2014年的時候才正式推出呢那個 KA，K 我們那個 KA machine 啦 ，OK。之後其他的大致上我就不太講了，然後直到2017年的時候呢 ，OK，
我们之前的那个 NS8呢也是正式停产了，另外一个系列 model 代替呢就是我们的第2代 NS8DX 来取代之前的 NS8。OK， 分别在于哪里呢？这个我也是不太懂了，它好像里面有一些东西是不一样的。OK， 这个呢就是大致上的它的背景了，它的那个 machine 的原来到今天呢，这个公司呢。你算它在1974年转型这个公司，到现在呢已經是40多年了的啦。OK， 咁佢1974年嘅時候咧，正式開始咧就轉型啦，咁啊將佢嘅公司嘅名咧改做 Energip 嘅。OK， 咁咧佢正式喺呢個做呢個正式做呢個 Canning Water 嘅時候咧，你唔可以講佢係喺1974年就開始。OK， 因為咧佢喺2000年嘅時候咧正式先至推出佢自己嘅產品，但係佢之前做嘅咧。佢係收購咗人哋嘅公司，用人哋嘅公司技術咧去嚟發展佢公司嘅。咁嗰個時候咧，佢專係賣俾邊個咧？係賣俾 Hospital 醫院嘅。佢係專係做好大架嗰啲 machine 嘅。OK， 直到2000年嘅時候咧，佢先嘅推出嘅加入嘅系列。OK， 公司背景有什麼問題嗎？沒有了，會 confuse 嗎 ？OK。然後有很多人問了，肯定可能之前我有看到他們講什麼1994年什麼在日本賣了45萬台，那個是什麼 model 呢？就是他最初那個 model 300版嘅 ，OK， 咁嗰個咧佢收購咗人哋嘅公司去販賣出去嘅 ，OK， 嗰個唔係佢自己推出嘅，咁喺日本咧就賣咗40萬部 ，OK。他1994年的時候呢，他所販賣的那個45萬台呢，450千台呢，它不是自己製造的 Level 系列，它是自己收購人家的公司所販賣出去的。OK， 那時候呢，他們還專注的就是這個卡分這樣大的，好像那個衣櫥這樣大的，專門是給醫院製造那個 soft acidic 跟 soft alkaline 的。OK， 那個時候它還沒有一個product呢，是可以有那個可以生產那個1.5和2.5的。直到2000年的時候，他才推出那個 Level DX 呢，有那個 Clean Water、Alkaline Water、Purity Water、Strong Acidic、Strong Alkaline 的。OK， 從那個時候才開始正式來講呢，他自己系列的產品呢，才20年而已。OK， 如果你講的之前的那個技術呢，整個公司的那個技術是40多年。OK， 有問題冇問題咧就 next topic 㗎啦。我叫佢話緊 friend 因為時間比較緊迫啦 ，sorry 啊。OK， 這裡我想問一下，誰還沒有成為經銷商呢？邊個仲未做正式成為經銷商嘅？舉手一下，不要害羞的。OK， 1、2、3。做咩你未？ 1、2、3、4、5。哇！你做啦 ，OK， 台你講你冇。買咗幾台啦，自己都唔知啦，係咪 ？OK， 互相交。你真係唔知喎，人哋賣機你都唔知啊。OK， 這裡呢，一般上呢，我們就會如果你有看過我們的那個 demo 呢 ，OK， 通常我會給他一個 slide， 就是這個 slide 就是簡約的跟那個顧客講我哋公司的那個背景的歷史 ，OK。咁呢個呢，一般上咧，如果你去做 demo， 我都會俾你個 slide 嘅，因為點解咧比較簡約，俾你知道公司大概幾多年歷史。咁呢度你會睇到啦，我哋公司咧係建立呢個1974年嘅 ，OK。咁嗰個時候咧，佢係專係製造呢個醫療器材，係的確係冇錯。但係問題上咧，佢唔係製造嗰個我哋屋企用嘅醫療器材，咁佢最製造啲咩咧？嗰啲 carbon 好似專係俾醫院用嘅 ，OK， 專係俾醫院做呢個1.5同埋一個2.5嘅。OK， 嗰時候咧未推出我哋嘅家用機嘅，在1974年它正式轉型嘅時候呢，它所販賣的那個產品呢，的確是買醫療器材的東西，但是那時候呢，它所賣的東西呢，是整個 carbon 整個衣櫥這樣大，是專門製造1.5和2.5的。那個時候它還沒有自己的一個系列所製造的那個環境水還沒有推出啊，直到它在1988年的時候，它才正式收購了一家公司呢。去買就是販賣那個他收購的公司的那個產品 ，OK， 所以 ，hello， 耶，仲有嘢食咧？有啊。阿珍，10個咗喎 ，OK，沒關係，繼續這裡 ，OK。
2003年的时候呢，你可以自己看到呢，它正式进入第一个国家呢，就是美国市场。2005年呢，就是香港、台湾。OK， 2007年呢，就是那个加拿大的温哥华的。2008年就是那个 Europe 那个澳洲第一个国家先去德国先，之后才去其他的国家的。然后2019年就是墨西哥啦，2010年就是那个 Australia 跟那个意大利的。2012年呢，正式来到新加坡。新加坡呢才到马来西亚，马来西亚吃了新加坡6个月左右。然后2016年呢就是印度了，2017年就是我们的迪拜，還有就是目前呢全球23個國家40間分行。OK， 咁呢度你會睇到啦，佢成立於1974年啦，咁2003年正式進軍第一個世界呢個國際市場咧就係美國。咁2005年咧去到香港、台灣啦，2007年去到溫哥華、加拿大，2008年去到歐洲，第一個國家係德國先 ，OK， 之後先嘅其他嘅嗰啲歐洲國家。咁2009年咧就正式入到墨西哥啦，咁2010年咧就去到呢個Australia 同埋個意大利啊，咁2012年咧入到新加坡咧，之後先嘅到呢個 Malaysia 嘅，咁2016年咧先嘅到印度，2017年到個杜拜啦，全球有23個國家，40個分行嘅 ，OK。咁而家我俾你知道啦，咁yes， 講埋啲啦 ，OK， 咁而家全球國家嘅我哋講亞洲，我唔係講咩啦，我講全世界 ，OK。而家全世界最好嘅 sales 嚟，你係覺得邊個 country？ 成個世界。India。係 India， 咁你覺得 India 嘅國家係點樣？佢水乾淨冇？啲人窮人係咪多過有錢人啊？點解佢哋嘅銷售每個月係1000幾台、12台，甚至100嘅力係差唔多成2000台一個月？點解嘅？你知唔知嗰個 country 啦 ，Samsung 係佔咗幾多 percent 嘅 market？ 88%。OK， 所以佢係嗰個 India 嘅 country 咧，都每一個月咧都俾到佢好豐厚嘅一個 commission 嘅。因為佢佔咗88%，另外仲有10%咧係香港 Eric Model 嘅，仲有10%咧就 another country 嘅 ，OK。但係咧喺杜拜係咪好有錢嘅國家？但係 Samsung 喺嗰度咪有開市場？你覺得佢喺嗰度佔咗幾多 percent 嘅 market？ Samsung 喺嗰度佢差唔多用咗成500千去開賣機、去 training、去帶人，你知嗰度嘅消費好貴 ，OK。我北京一個 hall 唔平，佢用咗500千去開，大概咧用咗成6至7個月嘅時間。但係啲咩咧？但係佢喺嗰度嘅 market 咧，淨佔咗15至20%啫。係，因為有錢嘅人嘅國家咧，點樣會多人去嘛？多人去同你爭嘛，因為覺得好多好似香港有呢個新加坡都有 Malaysia 都有，仲有係其他人哋得，因為覺得嗰度市場大，容易做，好多人去搶。但係 India 咁落後國家，佢覺得哎呀，水都仲邋遢過 Malaysia， 冇 market 㗎啦，唔可以做啦。但係 Samsung 佢去做 ，OK， 嗰度就佢佔咗88%嘅呢個 market。仲有越南差唔多成60%係 under Cora Samsung 嘅太太。所以你知道越落後嘅國家，佢哋嘅呢個佢輸求嘅能力同埋佢消費能力，你係唔可以衡量的，所以那些落後的國家，像好像印度啊、越南啊、那些柬埔寨那些，你不要小看他們的消費能力，你看到他們很落後，跟杜拜來比，這天跟地比。但是為什麼杜拜的那個每個月的銷售量、需求量呢，才100多台、100多200台，但是印度呢每個月的 market 呢，差不多1000多，或者有時候有一次的那個report是一個月差不多2000台那個銷售量，為什麼呢？如果你睇到呢啲 country 又未開發嘅，你盡量去嘗試但係最好嘅一樣嘢咧，先做好你馬來西亞嘅 market 先，做好你自己嘅 market， 你先去跳出去發其他 country。OK， 咁呢個係俾你知道啦，你先做好你自己馬來西亞嘅市場先，之後你才嘗試做別的國家嘅市場。OK， 之後呢，這些 certificate 呢，大致上我也是不講啦，因為這些呢，你等下 demo 的時候呢，他們會給你講解。我們這些呢，都是我們所有的擁有的證書。咁呢啲咧嘅證書咧，都係我哋公司所擁有嘅證書啦。陣間佢哋做 demo 咧，會同你講解啦。咁我大致上呢度咧，我就會帶過嘅，我唔會詳細咁解釋噶啦。咁樣咧。